สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่จะเป็นประวัติของตาบรรทัดค่ะ ลาวพัฒนา เป็นของมื้อคืนนี่ค่ะที่ผ่านมา เป็นวันที่ 28 เนาะ ลาวพัฒนาออก 439 สามตัวบน 34 ล่าง ของตาบรรทัดหลุดไปอีกแล้วเด้อค่ะพี่น้อง ตาบรรทัดเป็นจังใดน้อ ตาบรรทัด สองงวดค่ะ เจ๊ตาให้เบิ่ง จับคู่ไม่เข้าไม่เดินค่ะ วิ่งรูดเพิ่นก็หลุดสองตัวเบิ้ลสามตัวเนาะค่ะ ชัดเจนสำหรับหลุดแนวทางของตาบรรทัด กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ขออภัยหลายๆ ที่ของตาบรรทัดเพิ่นก็หลุดไป เฮาก็มาตามต่อ ก็บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้เนาะ สำหรับแนวทางก็คือแนวทางเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ วันที่ 30 เพิ่นให้มาแล้วเด้อค่ะ ตาบรรทัดให้มาแล้ว พิจารณาใหม่ค่ะ ก็อะไรก็เกิดขึ้นได้เนาะพี่น้อง หลุดคักก็บ่แน่นอนเด้เนาะ เวลามาเนาะพี่น้องว่าบ่ สังเกตเบิ่งแนวทางแต่ละของเซียนๆ เนาะ มาติดๆ กัน บัดนี้หลุดก็หลุดติดๆ กันเนาะพี่น้องว่าบ่ เป็นหลุดติดกันน่ะ สองสามงวด สี่ห้างวดติด บัดนี้เวลาเข้ามา มาบัดนี้ แนวทางเข้า ทั้งบนทั้งล่าง อะไรก็เกิดขึ้นได้เนาะค่ะ สำหรับแนวทางบ่แน่นอนเนาะค่ะ ของตาบรรทัดนี่ก็บ่แน่หรอกค่ะ มื้ออื่นเป็นวันศุกร์เนาะ เป็นวันศุกร์วันที่ 30 ไม่มีอะไรแน่นอนเนาะค่ะ ของเพิ่นหลุดไป เฮาก็มาใหม่ไปต่อค่ะ ถ้าชอบเนาะ บ่ชอบก็ผ่านไปค่ะ วิ่งรูดค่ะ ตาบรรทัดให้มา 1 กับ 6 สองตัวค่ะ สี่หาง 17 16 62 63 ค่ะ เบิ้ล 11 22 เอ้ย 11 11 22 ว่าซั่น 11 66 ค่ะ 11 กับ 66 1 แล้วก็เป็น 2 เนาะ ขออภัยหลายๆ ค่ะ สามตัวสามหาง 162 671 616 วิ่งรูดค่ะ เพิ่นเด่นท่อกัน ตาบรรทัด เด่นเท่ากันค่ะ 1 กับ 6 สองตัวค่ะ เน้นสองหาง 17 กับ 16 สามตัวเน้นสองหางค่ะ 671 616 แคปหน้าจอค่ะ เอฟซี ไผจะไปต่อกับตาบรรทัดเนาะ ไปต่อวันที่ 30 เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ ลาวออก ก็ไผจะไปต่อกับพิจารณาแคปหน้าจอไว้ แล้วก็เอาไปพิจารณาเบิ่งเนาะพี่น้อง ว่า อ้าว หลายงวดแล้วตาบรรทัดเจ้าว่าติ เอฟซี อ้าว ข้อยต่อเอาเบิ่งอีกงวดนี้ก่อนนะว่าติ เอาแคปหน้าจอค่ะ แคปหน้าจอแล้วมาไปต่อเป็นของไผ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เป็นกำลังใจให้กันคือเก่าค่ะ เลขจะเข้าจะหลุดเนาะ เจ๊อุ๋ยก็หลุดไปคือกันเด้อ เอฟซี กราบขอโทษขออภัยค่ะ แนวทางของเพิ่นบ่เดินเนาะพี่น้อง 439 สามตัวบน ลาวพัฒนา 28 ที่ผ่านมา 34 วิ่งรูดค่ะ วิ่งรูดเจ๊อุ๋ย หลุดสองตัวไม่เดิน เบิ้ลสามตัวไม่มา ขอโทษขออภัยแทนเจ๊อุ๋ยเนาะค่ะ เข้าไปอยู่แต่วันที่ 26 ตัวเดียว สองตัวมาหนึ่งตัวเนาะค่ะ 28 หลุดไปไม่เดิน ชัดเจนเนาะค่ะ หลุดคือหลุด เข้าคือเข้าค่ะ แนวทาง ขอโทษขออภัยเอฟซีค่ะ มาไปต่อไปใหม่ค่ะ ไปใหม่วันที่ 30 กับเจ๊อุ๋ย เป็นวันศุกร์เนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ 6 กับ 7 สองตัวสี่หาง 61 60 72 73 เบิ้ลค่ะ 66 77 สามตัวค่ะ สามหาง 672 761 760 วิ่งรูดเด่นแต่ 6 เด้อค่ะ เด่น 6 ตัวเดียว รอง 7 สองตัวเน้น 61 กับ 72 ค่ะ สามตัวเน้นหางเดียว 672 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ย คือเจ๊ตาว่าล่ะเนาะ คือแอดว่าล่ะพี่น้อง บางเทื่อถ้าหลุดยาว เวลาเข้าก็เข้า เข้าสมกันส่ำกับหลุดเนาะ สังเกตหลายๆ เซียนนี่จะเป็นแบบนั้นเนาะพี่น้อง เพราะว่าถ้าเว้นบางเทื่อก็เว้นงวดสองงวดคือของเจ๊ตานี่ เทื่อละงวดหรือสองงวดหรือสามงวด คันเข้าติดกันเด้บัดนี้ เป็นแบบนี้เนาะ แนวทางเนาะพี่น้องเนาะ เป็นเพียงแนวทางอีหลีตัวนี้ เอาคุณยายใจดีค่ะ คุณยายใจดี ลาวพัฒนาวันที่ 28 ที่ผ่านมา ลาวพัฒนาออก 439 กับสามตัวบน 34 ล่างค่ะ วิ่งรูด คุณยายหลุดสองตัว เบิ้ลสามตัวค่ะ หลุดแล้วหลุดเลย หลุดไปแล้วก็หลุดค่ะ สองงวดติด วิ่งรูดก็บ่เดินบ่มาเลยของคุณยายใจดีนี่เนาะ บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้เนาะ เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เกิดขึ้นได้มาได้หลุดได้ สองงวดติด มาเบิ่งวันศุกร์ พิจารณาไปนำกันค่ะ วันศุกร์ที่ 30 ของคุณยายใจดี ลาวพัฒนาค่ะ พิจารณาไปนำกันว่าสิเป็นจั่งใด วิ่งรูดเพิ่นให้มา 7 กับ 1 ค่ะ สองตัวสี่หาง 71 70 71 70 14 15 เบิ้ล 77 11 ค่ะ สามตัวสามหาง 715 171 170 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 7 เด่น 7 กับ 1 นี่วงกลมให้ท่อกัน เน้นค่ะ 71 กับ 15 สองหางค่ะ คุณยายเน้นให้สองหาง สองตัว สามตัวเน้นสองหาง 715 171 ค่ะ ใครจะไปต่อกับคุณยายใจดีก็เตรียมแคปหน้าจอไว้ค่ะพี่น้อง แนวทางก็เกิดขึ้นได้เมิดแล้วเนาะค่ะ วันศุกร์เด้อค่ะพี่น้อง วันศุกร์มื้ออื่น ลาวพัฒนาออก ตัวเบิ้ลค่ะ เจ๊ตาก็ลุ้นดีๆ วันศุกร์ ลุ้นนั่นเลขเบิ้ลเนาะ ของเซียนใดมากะ คันเป็นวันศุกร์เนาะพี่น้อง คันเอฟซีมาเข้ามาได้ยินก็สิ เอ้ย บ่เห็นออกดอกเจ๊ตา เจ้าลุ้นก็ได้ว่าติ วันศุกร์ มันก็จะมีมาแนวทางคือเจ๊ตาว่านั่นล่ะ คือของหลายๆ เซียนก็เป็นเวลาเขาก็ติดต่อกันเนาะพี่น้อง หรือว่าตอนเบิ้ลช่วงนั้นเจ๊ตาก็เห็นเนาะ อันเห็นแล้วสังเกตเบิ่ง เอ้า วันศุกร์คือมาเบิ้ลดีแท้ ก็เลยเว้าแต่ระวังวันศุกร์ ให้สังเกตวันศุกร์ถ้าเบิ้ลมันเข้าเนาะพี่น้องเนาะ เอฟซี แอดก็จำได้อยู่เนาะ จำไว้ว่า เอ้า วันศุกร์มักเบิ้ลออกดีนะ เอามาลุ้นกันค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอาที่เราชอบเนาะค่ะ บ่มักเฮาก็ผ่านไปก็บ่เป็นหยังค่ะ เลขทุกตัวเป็นเพียงแนวทาง กราบขอบบุญขอบคุณทุกกำลังใจเนาะค่ะ ทุกท่านที่เข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาด้วยดีเสมอมา กดไลค์กดแชร์กดหัวใจให้ แล้วก็มาคอมเมนต์ค่ะ ถ้าเจ๊ตาอ่านผิดเขียนผิดเนาะค่ะ คำเว้าใดที่บ่ถูกใจเอฟซีเนาะ ก็กราบขอโทษขออภัย ติมาได้เนาะค่ะ ติชมได้ น้อมรับทุกคำติชมนะ กำลังใจสำคัญที่สุดเนาะค่ะ เอฟซีที่เข้ามารับชมรับฟัง มาเป็นกำลังใจให้เจ๊ตาอยู่ตลอด ก็ขอกราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ กราบขอบบุญขอบคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีกับแนวทางลาวพัฒนา เป็นของวันศุกร์ 2 ทุ่มครึ่งเนาะค่ะ ให้โชคดีกันทุกคน ให้สุขภาพมีความสุข ให้สุขภาพแข็งแรง ให้สุขภาพแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็กราบขอบพระคุณหลายๆ สวัสดีค่ะ